हे भारत जननी నీ సతీతాదర్శం సీత సావిత్రి దమయంతి అనే మాటను మరవద్దు. సర్వసంగ పరిత్యాగి యతీశ్వరుడు అయిన శంకరుడు ఉమామహేశ్వరుడు నీకు ఆరాధుడు అనే మాట మరవద్దు. నీ ఐశ్వర్యానికి, నీ వివాహానికి, నీ జీవితానికి పరమార్థం పుచ్చ విషయ సుఖం కాదనే మాట, స్వీయ అనుభవం కాదనే మాట మరవద్దు. యజ్ఞ నారాయణుడికి ఆహుతయ్య నిమిత్తం జన్మించవనే మాట మరవద్దు. నీ సాంఘిక వ్యవస్థ అనంత జగన్మాత మాతృత్వానికి ప్రతిబింబం అనే మాట మరవద్దు. అస్పృశ్యులు అనబడే, అవాచ్యులు అనబడే నిమ్న జాతులు, దీనులు, దరిద్రులు, అజ్ఞానులు, నిరక్షరాస్యులు నీ తనుభవులనే మాట మరవద్దు. ఓ వీర భారత మాత, ఓ ధైర్యం విడనాడకు. ఓ వీర భారత పుత్ర, ధైర్యం వీడకు, ధైర్యం వీడకు. నేను భారతీయుణ్ణి అని గర్వపడు. నేను భారతీయుణ్ణి, ప్రతి భారతీయుడు నా సహోదరుడే అని సగర్వంగా ప్రకటించు, అని సగర్వంగా ప్రకటించు. జీర్ణ వస్త్రధారివైనా, కౌపీన మాత్రధారివైనా నువ్వు సగర్వంగా ఎలుగెత్తి ఇలా ఘోషించు, ఇలా ఘోషించు. నా సోదరుడు భారతీయుడు, నా సోదరుడు, నా ప్రాణాలకి ప్రాణం. భారతీయ దేవతలే నా దైవతం, భారతీయ సంఘం నా బాల్య డోలిక, యవన నందనవనం, వార్ధక్య వారణాసి. అహర్నిశలు ఇలా ప్రార్థించు. ఓ మహేశ్వర, ఓ లోకేశ్వర, నాకు పౌరుషాన్ని ప్రసాదించు, నా దౌర్బల్యాన్ని తొలగించు, నన్ను ధీరుణ్ణి గావించు. స్వామి వివేకానంద.